인연의 꽃 시 전해정 낭송 박영희 희뿌연 여명이 눈을 뜨면 생각나는 사람이 있습니다. 바꼬 같은 하얀 미소를 머금고 무언으로 전해지는 그녀의 정갈한 목소리가 곁에 있는 듯 들립니다. 노을빛 곱게 물든 선역으로 한발 한발 내딛는 황혼의 길 동행의 팔짱을 힘주어 끼고 사색의 잣잔에 향기를 채웁니다. 가슴이 우는 바람소리에 마디마디 하얀 물고픔데여 부표처럼 흔들리는 내게 푸른 바다 등댓불처럼 빛의 인연으로 다가온 사람 흠뻑 비를 맞고 서있는 내게 우상같은 사람입니다. 나는 그녀를 사랑합니다. 나는 그녀를 사랑합니다. 어법의 윤회를 돌아 만난 아름다운 인연의 꽃입니다. 나는 그녀를 사랑합니다. 너의 그녀를 사랑합니다. 나는 그녀를 사랑time 그녀를 사랑한다. 다음 영상에서 만나요